আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰথমটো দিন আৰু এই প্ৰথমটো দিনত আমি সদৌ অসম ছাত্ৰ সন্থা, কাৰ্বি ছাত্ৰ সন্থা আৰু খাচী ছাত্ৰ সন্থাই আমি তিনিটা সংগঠন লগ লাগি যৌথভাৱে আমি পৰীক্ষাৰ্থীসকলক আমি কলম বিতৰণ কৰিম। আৰু এইটো আৰম্ভণি নহয়, আমি যোৱাবাৰৰ পৰা আমি আৰম্ভ কৰিছোঁ, এবছৰ আমি কলম প্ৰদান কৰিছোঁ। আৰু আগন্তুক দিনতো আমি এই প্ৰত্যেকটো ছাত্ৰ ছাত্ৰীক এটা কলম বিতৰণ কৰা যিটো ট্ৰেণ্ডিং, সেইটো কণ্টিনিউ যদি কৰি থাকে, মই আশাবাদী আমাৰ বিহাৰ মুখ্যমন্ত্ৰীসকলৰ প্ৰতি মই অনুৰোধ থাকিব। তাৰ লগতে যিসকলে আমাক কলম ক্ৰয় কৰাত আমাক সহায়ৰ হাত আগবঢ়ালে, তেওঁলোকক আপোনালোকৰ মিডিয়াৰ তৰফৰ পৰা আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগন্তুক দিনতো আমাৰ যিটো নেকি আমি এনেকুৱা ধৰণৰ পদক্ষেপ আমি হাতত ল'ম, তেওঁলোকে যাতে সহায়ৰ হাত আগবঢ়ায়, সেইখিনি মই জনাই দিছোঁ। তাৰ লগতে মই দুটামান কথা ক'ব বিচাৰিম। সন্মানীয় কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়াৰ লগতে education EM Richard Tokbi, তেওঁ দুয়োগৰাকীলৈ মই অনুৰোধ কৰিছোঁ যে আমাৰ 2 নং আমৰি সংসদীয় সমষ্টি, এই আমৰি হাইস্কুল, নতুন যিটো নেকি আমৰি হাইস্কুল, এইটো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এটা কেন্দ্ৰ, এটা চেণ্টাৰ হয়। আৰু বৰ্তমান এই চেণ্টাৰত বহুত মানে ইয়াত অভাৱ আছে। প্ৰত্যেকটো ক্লাছৰুমত ঘড়ী হ'ব লাগিছিল। যিহেতু ইনষ্ট্ৰাকশ্যন দিছে বুলি গভৰ্ণমেণ্টে যে ল'ৰা ছোৱালীবিলাকে ঘড়ী পিন্ধি যাব নোৱাৰে। ঘড়ীবিলাক চুৰি তেওঁলোকে পিন্ধি, টাইম চাবৰ কাৰণে তেওঁলোকে কি কৰিব? প্ৰত্যেকটো ক্লাছৰুমত এটা একোটাকৈ ৱাল ক্লক হোৱাটো প্ৰয়োজন। তাৰ লগতে ইয়াৰ যিটো স্কুলৰ বিল্ডিং হওক বা লেট্ৰিন বাথৰুম হওক, টয়লেট হওক, ডেস্ক বেঞ্চ হওক, খুবেই বেয়া অৱস্থা অফিচ ৰুমে। আৰু এই স্কুলৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিবৰ কাৰণে যাতে পৰিষদৰ তৰফৰ পৰা education EM Richard Tokbi ডাঙৰীয়াৰ লগতে সন্মানীয় CEM doctor Tuliram Ronghang ডাঙৰীয়া এটা বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰে, তাৰ বাবে মই অনুৰোধ জনাওঁ। Nelitum ladak pini kechengsi ingdeng kep asatlang kecheng arni nelitum ladak Khasi Student Association, lapen Tiwa Student Association, lapen nelitum Karbi Student Association atum chetangpetsi aningkanvang ason nelitum ladak kep asatlang kipi atum aphan nelitum isi ahirjume kipidun ason pen nelitum ladak kolom isi isi kerondun asai dengponlo. Laso labangso asai kedengdun lake nelitum lapen kedo-o aphan kali, tebonsetame alangtum aphan isi ning kachingsam lapen alangtum aphan ansose satlang ketokdun meji aphan pura ahau kehang pidun. Lasi alangtum ladak ketok along pini pen kechenglo. Lasi pini pen chengponsi mo kejut an alangtum ladak Amri High School along si atum kejutponpo. Lasi ladak Amri along ladak pining ani abangke total student lake 316 hai dolo. Lasi labangso along sitame nelitum ladak Amri along ladak matric asatlang kipi a-center lo pusitame nelitum penang ahormu ke kavedet lapen katora dokoklang. Lasi labangso along neli isi kachiningri abangke nelitum kachinghon Karbi Anglong Autonomous Council along chariponbom akhai Doctor Tuliram Ronghang, alangliphan sitame labangso non ephrang abangke mesen me-et pen ladak satlang kipi along avarsai kadure along nangchelangdun pen mesen me-et pen nangchelangdunji aphansi chiningrilo lapen itum kadokave la Khasi Student Association, Tiwa Student Association lapen nelitum Karbi Student Association pen nangtum aphan arnam ahirjume hangdunsi nangtum aphan wish you all the best pidunlo.